這個這是二次大戰末期啊，伊個美軍反攻啊，作個彼個美國咧反攻啊，彼個日本啊吼，差不多。先先，彼個攏總無，攏總無彼個啊，彼個款說軍隊吼，攏總厲害啊！啊，啥物警察這個是講逮捕也放殺，逮捕也放殺就是講，伊攏日本講，哦，我這個伊就做軍隊，我行偌濟，我拍偌濟，實在講起來是攏去予予美國啊，俘掠去啊！遮差不多台灣吼，差不多法西斯哩，哩哩也是脫手了，哦，脫手的時間若到，還記得，哦哦，啊就記憶咧，你若無記憶哦，趕緊啊，飛機來哦，來你專心來打。你就講台灣，彼陣日本管的。啊，知影知影。這個叫台灣。哦，對對，日本管的。哎。啊，攏美紅無無，攏一個跤蠓開的，吼，攏走無嘛，叫人聽袂曉，攏走的來學校，啊車，咱這個是車，就啊去美紅公園，你咧路邊哦，攏烏紅公園，手跤攏烏紅公園，吼，啊攏袂使點，攏裝跤攏無電火哦，攏點電話火，電話火哦，落去入落去紅公園，啊，這擺彼個米吼，切啊塊塊啊，頭無焦。啊，跤臭切啊，加米仔摕落去予公路四邻按呢攪攪水頭粉啊，攪奶茶按呢食，按呢過頓咯。無攏袂使出來做飯啊，壞阮哦，彼個火連鳥就來爆炸哦，攏無人食哦。啊，較早吼破產吼，用彼個殼仔，這個殼仔吼，啊拄啊十二無，啊兩個人使食使咯，啊咱摕咱。啊，攏愛去除草哦，草吼規个規个彼個水印，啊除草除草，啊這擺除到尾用彼個鋁仔落去擼落去擼，啊用刮，啊用鐵桶來削，啊按呢削，按呢削，鐵桶來削，按呢削，啊削到尾啊吼，有閣用力的吼，閣進一步閣用力的，啊彼個菜來吼，菜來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 切甲用削的。吼，彼較較五力，啊若鳳來，削袂落，削袂落，用彼個鳳來桶，用力的，啊有的刮有的愛遐刮，啊有的碰來絞，吼，啊啊甲甜就閣用布袋袋，啊是轉啊較，啊著閣青草樣，就講講草語，啊著閣讀冊啊，啊著閣鼓冊啊，哦，彼是足赤的，足赤的，就閣鼓冊啊，鼓甲按呢規身軀攏愛繞按呢繞，啊這擺鼓鼓咧吼，這擺。欸，彼陣規陣規，彼個軍隊攏咧相戰。你人吼，咱收冊啊，袂使留冊仔食，愛攏收收去予軍隊食。啊，若欲留冊仔吼，這個門層吼，這個門層下跤攏貼床啊，啊這邊較重啊，啊人佇咧睏，啊下底攏藏冊仔佇咧人在食，啊無攏無人食。啊，伊敢有規定講，逐家攏愛交偌濟？對啊，有啊。啊，有人交袂出來按怎？啊，交袂出來都無出來，交啊。收成的就是講愛交出來按呢。啊，你就莫收成啊，我嘛莫就莫。你莫收成，你就莫食。莫食。啊。你用食。啊你啊你你無食敢會使？無食敢。啊，較早啊，當然嘛是愛食。啊，攏菜用天的，跤仔用用天的咧吼，啊用這攏無啥人穿的，啊美國吼，就是彼陣咧配這種彼個麵粉袋仔，配這麵粉來予這台灣人食，啊攏用麵粉袋仔做衫來穿，攏無人穿哦。較早的布吼，攏壞吧，攏攏袂免破去路無啊，你敢捌聽講種苗？有啊有有。有啊，彼就是講若做麵粉袋仔啊，是來吼。麵粉攏伊陣用美元啦，美元啦，啊美元這馬，彼麵粉袋仔彼陣都無無無無彼個，這個運輸足發的時陣，伊這麵粉袋仔落去做，啊麵粉袋仔有印彼個中美合作，啊就彼落去做內褲，吼啊內褲穿咧，啊出來吼哦，我彼個小米也看咧。我無人穿啊，較早無當無當買食，無當買啊，無做細人攏無錢買。啊，咱這擺恁名遮敢閣有較早的復興樓留落來？鳳光樓。已經知無啊？無啊，無啊。這個營養午餐，營養午餐的彼個足食的啊。哦，遐遐閣有彼個空空哦，伊彼用船仔空的，毋是哦，咱恁爾因為咱較早彼陣仔吼，你講嘛做好咧相刣啊，啊，美國仔來，啊講，哦，我飛機的時啊，其實頭十月陣啊，較早是頭來空襲的時間，下暗時拄拄仔來的是是重慶遐遐飛來是彼個來的，所以一擺爾，足久才一擺。這尾來是伊吼，伊就做美國完工以後，伊做地做地，差不多日本的船甲彼個飛機哦，攏都差不多攏攏彼落去啊。彼陣你空襲，第一遍的空戰，看著講好，這第一隻咧，講哦，我咱閣拍一隻啦，哦，我拍一隻，實在講的是攏咱的，攏日本仔的啦，因為哦，彼陣日本仔閣用彼個啥？用彼個這兩兩這個彼個兩層的兩層，不，其實這個，敢若咱咧表演有啲載阮較早的飛機，滑翔兩層彼個飛翼啊吼。兩層的。啊，彼陣啊，呢飛機都叫拍啦，飛機都叫拍啦。好，安呢拍，攏落來落來，落來攏是咱的。哦。啊，彼陣啊，就是按呢，空襲，尾啊，攏攏來用彼個做，彼個船船來的，船船載來的彼款彼款細隻，啊，若是彼個做飛機場來，攏是 B-24，哦，足大隻，四啊，一千一千，彼款來咧拍。日本人的彼款國家炮吼，咧拍的，無夠懸啊，無夠力啊！啊，伊伊嘛是按呢長長滾，啊下跤才爆出來，拍袂著啊，一半擺仔會拍著啦。哦，啊若拍著的時候，就費事啊！彼陣咱是咧新娘雨傘，遐遐的時有彼個做。機關高射機關槍，哦，你拍彼飛機的機關槍，啊一擺的是彼個，這彼美國飛機遐，啊照拍著，啊拍著去掛咧鹹水，啊掛咧鹹水吼，隔兩天，隔一兩天哦，就落來報復啦，好，來了直直甲直直甲拍鹹水啊，鹹水就是啥物？燃油啦，燃油閣當彼個去燒夷彈，哦，咧燒啦，鹹水，了了鹹水的樹啊，閣這陣啊有彼個燒尾啊，然後到而且，哦，啊家己本來是叫拍出來，足厲害，因為陣啊，有彼個日本的彼個彼款車站的站長吼。伊做藥給啊，伊個通知做拜，哦，啊，彼個也是一抓彼個火車載彼個火藥，行到巴黎亞，啊叫轉甲燒甲，我嘉義的時候，因為地動蓋濟嘛，嘉義這附近地動蓋濟。啊，閣嘉義生產木材，所以嘉義的厝攏較早是攏木材。嘉義欲用燒的，那是用彼個燃油啊，啊當彼個做炸彈來燒。燒夷彈。嘉義那燒甲足足嚴重的，啊鹹水也足嚴重，是按呢。啊，咱彼個太倉遐有一個叫義士廟。啥物啊？有一個啥物義士廟。義士哦。義士廟。沒有。沒有。啊，無到義士路。義士路。哦，義士。有一個義士路。這就是，這個是較早監察隊彼陣，一個，彼個佇韓戰的時陣，哦，韓戰的時，有2萬個義士，反共義士，彼陣仔是叫大陸的去共幫助北韓，啊，去佇遐叫美軍仔搭彼个南韓這邊來掠去，有解釋講恁欲來自由所在無？講好，彼內底是2萬個佇韓國轉來台灣，做反共義士。彼內底是小可算一個細細細年的，是較早打講了去做中國兵，彼個時陣是佇大陸遐叫掠去，啊掠去伊轉來到朝鮮叫掠著，也算咱來，所以說伊是反共義士。咱你有名才設一個義士路，哦，彼義士路的是單線變兩線，哦，伊就是彼个做彼款彼款彼款隧道，彼芒果隧道，哦，伊彼這個變這擺變兩線道，知道？啊，義士路是佇遐來。對啊，講義士啊。了解了解。我等一下。啊，若咧空手哦，烏一車就較去賣的。啊若，若台灣就車人去賣的，啊，伊是苦啦吼。這擺彼个無你若走轉來吼，就烏一車就會使出來啊。啊，若高速車一直愛你會往過出來。會啊吼。亂哦。啊，若烏一車就袂使出來啊。彼个彼个，你講啊，香港會轉去啊？若你進來，共你來，共你弄弄甲伊敢毋知人發發彼個警報。啊，欲來就來弄弄弄弄弄出來啊，弄弄誠濟誠濟彼個啊吼，啊，人轉轉去啊，警報單來，這是按呢，會啊吼，本來有甲真正正，攏攏無法度啦。較早吼，攏總雞吼，攏家己飼，啊，攏無藥仔人食，啊，攏著雞仔著了了，啊，著雞仔吼，彼死的吼，拖來開台咧，啊，煏煏的吼，足好食。攏無外人食哦，啊，都無藥仔人飼雞嘛吼，啊，攏食切仔，食切仔食番薯。啊，這擺若飼無了，鬥人刣，啊，若死去的攏拖來開台，啊，煏煏的配飯足好食。以前攏無人食呢，無當買魚仔，無當買豬肉，攏無，攏無人食。阮像這擺按呢，有彼雞哦，規隻攏予噴桶，彼使夠討濟。攏無曉得就對啦，毋知影講較早吼，日本時代足辛苦啊，攏無人食。啊，攏做甲做甲袂大，我講我攏做甲袂大的。我家都有欲欲共講。哎，各位同學，剛剛有想欲想欲問咱彼個劉伯伯他那個一些問題，或者是說我在那個安排大家好像聽一段我們柳瑩吼在天願，因為柳瑩吼。